오늘은 경산 자연마당을 한 바퀴 둘러보겠습니다. 아침에 오니 아침 공기가 상쾌하고 아주 날씨가 좋습니다. 금계국이 아직 노랗게 피어 있네. 문화유적 발굴지, 삼국시대 고분을 여기서 발굴했구나. 잠자리네 이것은. 이곳은 여치집입니다. 잠자리도 있고 새들도 와서 놀고, 새들 놀이터인갑다.
아침에 오니 걷기가 아주 좋습니다. 시원하고. 배가 많이 가고 있습니다. 여기는 수국도 활짝 피었네. 이 동산은 어울림 숲입니다. 아침부터 까치가 많이 울고 있네. 내가 와서 반갑나? 저기 여치집이 보인다. 여서
여기도 배가 많이 열렸네. 아따, 주렁주렁하다. 살구가 노랗게 잘 익었습니다. 이곳은 금계국이 아직도 노랗게 펴 있네. 아침 햇살과 하늘이 푸르고 맑습니다. 오늘도 이곳 경산 자연마당을 잘 걸었습니다. 요즘같이 더운 날에는 아침 일찍 한 바퀴 도는 것도 시원하게 괜찮습니다. 도시려면 아침 일찍 도는 게 좋을 것 같습니다. 감사합니다.